이제 수술 준비하시는 건가요? 네, 이제 수술, 이제 첫 번째 수술 들어가는 거고, 이 수술은 이제 편도 수술. 편도 수술은 말 그대로 양쪽 편도선 제거하는 수술인데, 어쨌든 편도선 수술은 제가 최대한 주변 조직의 손상을 적게 해서 수술해야지 환자분들이 덜 아파하시기 때문에 그런 거에 신경을 써서 조심조심해서 수술을 하거든요. 그래서 일단 그렇게 해서 첫 번째 수술은 이제 편도선 수술로 이제 시작을 할 겁니다. 수술 잘하고 오겠습니다. 원장님 수술 끝났나요? 네, 아까 말씀드렸던 편도선 수술 환자 생각보다 조금 유착은 있었는데 그래도 어쨌든 뭐 바이젝 써서 잘 수술된 것 같고 경과도 아주 좋을 것 같습니다. 지금 이제 치과 원장님이 안전하게 마치 깨우고 있는 중이라서 그 환자 하루 입원하면서 경과 볼 예정입니다. 다음 수술은 또 언제 하시나요? 또 이제 병실로 보내드리고 이제 술방 정리하고 또 준비해서 또 다음 환자 수술 마취 걸고까지 하면 한 20분 정도는 더 있다가 들어갈 것 같아서 그동안 저는 또 수술 환자 수술 기록지 적고 다음 수술 환자 한번 또 다시 한번 보고 그렇게 해서 다음 수술 환자 준비해야 될 것 같습니다. 그럼 다음 수술 때 다시 뵙겠습니다. 좀 이따 봅시다. 이번에는 두 번째 수술이고 이 환자는 코골이가 심해서 양압기를 쓸 계획이 있는 환자인데 그 전에 코에 축농증도 좀 많이 있고 그 다음에 비중격 망곡증, 비염, 그러니까 코 안에가 너무 좁아서 양압기 쓰기 전에 미리 수술하는 환자입니다. 그래서 하고 나면은 엄청 숨쉬기도 편해지고 괜찮아질 것 같아요. 두 번째 수술도 잘 하고 나오겠습니다. 수술 끝나고 나왔습니다. 이제 시간이 점심시간이 다 돼서 간단하게 점심 먹고 이제 또 수술 준비되면은 다음 수술 이제 들어갈 계획입니다. 원장님 그럼 점심시간은 정해져 있진 않나요? 네, 정해져 있진 않고 보통 이제 1시에서 2시 사이에 보통 그때쯤 해서 시간 될 때 너무 아프면은 못 먹는 경우도 있고 오늘 같은 경우에는 0칼로리 포켓 또 다이어트에 계속 유지를 해야 되니까 또 너무 배부르면 수술할 때 집중이 안 돼서 최대한 좀 가벼운 걸로 먹으려고 하고 있습니다. 맛있으세요? 맛있네. 원장님 밥 드시는데 죄송한데 몇 가지 질문 좀 하는데 혹시 이비인후과를 선택하시게 된 이유가 있으실까요? 일단은 우리가 이제 의사가 되면은 뭐 내과도 하고 외과도 하고 다양한 과를 많이 이제 보통 이제 선택을 하는데 일단은 이비인후과를 선택한 가장 큰 이유는 이제 뭐 내과면 내과, 외과면 외과, 과마다 이제 보통 수술하는 과, 뭐 약물 치료하는 과가 정해져 있는데 이비인후과는 약물 치료를 해서 나을 수 있는 좀 내과적인 질환들도 많고 또 어떤 것들은 또 수술을 해야지 나을 수 있는 질환들도 있기도 하고 또 뭐 갑상선암이나 두경부암 같이 또 암 환자들도 있고 그래서 경증에서부터 중증에까지 다양한 환자들을 많이 볼 수 있다는 매력이 커서 좀 이비인후과를 선택하게 됐고 또 실제로 또 우리가 살면서 이비인후과는 워낙 많이들 가보는 과 중에 하나고 실제로 많이 일상생활을 접근할 수 있는 과라서 그런 여러 가지 이유에서 이비인후과를 선택하게 됐습니다. 그럼 혹시 언제부터 이비인후과 결정하게 되신 거예요? 이비인후과를 선택하게 된 거는 졸업하고 난 뒤에부터 사실 졸업할 때까지는 졸업하는데 거의 과를 많이 생각을 못 해봤고 이제 인턴을 하게 되면서 내과, 외과, 산부인과 다 경험을 해봤는데 그때 보니까 이비인후과가 제일 괜찮은 것 같아서 그래서 이비인후과를 선택하게 됐습니다. 잘 선택한 것 같아요. 그러면 지금까지 의사 생활 하시면서 기억에 남는 환자 아니면 보람찼던 순간 있으세요? 여러 환자가 많이 떠오르는데 이제 여기 개원하기 전에 이제 좋은 강남병원이라고 종합병원에서 이제 그때 근무를 했었고 종합병원이다 보니까 다양한 응급 환자들이 많이 와요. 그때 막 코로나 당시라서 상급병원으로 이송하기도 힘들고 병원 간 병원으로 이송이 참 힘든 그 시기였는데 그때 이제
이제 목에 엄청 심한 염증이 있어서 온 환자였는데 제가 수술을 해야지 이 환자는 고름을 빼내야지 이 환자는 좋아질 것 같은데 제가 수술을 하기엔 조금 부담이 되고 환자 케어가 잘 될까를 걱정을 많이 했는데 그래서 대학병원을 보내려고 했는데 대학병원에서는 좀 이송이 힘들다고 해서 어떻게든 해결을 해야 되는 상황이었는데 그때 마취과랑 상의를 해서 응급으로 수술을 해서 고름을 빼준 적이 있어요. 그리고 하루인가 이틀 정도 중환자실에서 보고 괜찮아서 일반 병실로 갔다 왔는데 그때 환자가 참 드라마틱하게 좋아지는 걸 보면서 이비인후과의사로서 약간 보람도 느끼고 제가 어떻게든 뭐 살렸다라는 보람도 느끼는 면에서 그 환자가 좀 기억에 많이 남는 것 같습니다. 원장님이 생각하시기에 좋은 의사가 아직은 저도 어린 의사고 그렇게 길게 의사 생활을 한 게 아니라 선배님도 훨씬 많이 계셔서 함부로 이제 좋은 의사라는 말을 하기에는 조금 부족하지만 그래도 제가 생각하는 좋은 의사 입장보다는 환자 입장을 좀으로 먼저 생각하는 의사가 좋은 의사가 아닌 거죠. 저도 뭐 의사이기도 하지만 저도 환자일 때가 있고 저희 부모님이 아플 때는 제가 또 보호자 역할을 하기도 하는데 참 그럴 때 느끼는 게 환자가 자기 입장에서만 얘기하는 거야. 의사가 자기 입장에서만 얘기하는 것보다는 환자의 입장, 또 보호자 입장에서 얘기를 해주면 느낌이 다르더라고요. 저도 항상 이제 제 입장에서만 진료를 보는 게 아니라 환자의 입장에서, 보호자 입장에서 꼭 진료를 보고 이야기를 해야겠다라고 많이 생각을 하는데 또 환자가 많고 이러면 저도 모르게 그런 있는 경우도 많습니다. 근데 이렇게 또 말을 함으로써 그렇게 되기 위해서 노력하도록 하겠습니다.